ఐస్ క్రీమ్లు వచ్చేసినాయి 3 చాక్లెట్ ఐస్ క్రీమ్లో. నన్ను అడిగితే వర్త్ కాదు మా, 40 రూపాయలు వేస్ట్ ఊరికే. కానీ టేస్ట్ బాగానే ఉంది, కానీ క్వాంటిటీనే నిల్లు. దీనికంటే కూడా 40 రూపీస్ ప్యాకెట్లు వస్తాను అరుణ్ ఐస్ క్రీమ్, అవి అవి బాగుంటాయి. నువ్వు ఎట్టుందా? యావరేజ్. నీకా? ఇది బాగాలేదు, ఇది యావరేజ్. ఇంకా ఐస్ క్రీమ్లు తినేసి బాదం పాలు తాగేసి నేరే నలబాగంకి వచ్చేసినామా. మీడియంగా ఉన్నారు గుంపు. ఒక చికెన్ కూర, తెల్ల 3 పరోటాలు తీసుకున్నాము. ఇంకా నేను ఆ కర్రీ ఎత్తుకొచ్చే లోపల వాళ్ళు పరోటాలు తీసుకొని రెడీ కూర్చున్నారు. ఇంక ప్లాస్టిక్ స్పూన్లు ఇచ్చినారు. ఆ ప్లాస్టిక్ స్పూన్లు అంటే అసలు ముక్కే రావట్లే బయటికి. ఇంక అట్లే ఒక కూల్ వాటర్ బాటిల్ కూడా తీసుకున్నాము. చికెన్ కూర వంటేమో పరోటాలు ఒకటి 10 రూపాయలే. పరోటాలు లేక కూర వేసుకొని ఒక్క రవ ఉత్త పీస్ ఎత్తుకొని తింటే టేస్ట్ వేరే లెవెల్గా ఉంది మా. ఇంక ఈసారి పరోటా ఒక్క రవ తుంచుకొని ఆ చికెన్ గ్రేవీ అద్దుకొని చికెన్ పీస్ పెట్టుకొని తింటే ఇది కూడా వేరే లెవెల్ అసలు. ఉత్తది బాగుంది, పరోటాతో తింటే కూడా బాగుంది.